안녕하세요, 고댕이입니다. 나의 영상에 심심함은 덜어주고 재미는 더해주는 방법 중에 가장 쉬운 방법이 뭐가 있을까요? 바로 효과음이죠. 오늘은 유튜브 소스 찾기 마지막 편, 효과음 구하는 방법에 대해서 말씀드려 보겠습니다. 무료 효과음 사이트로 가장 먼저 추천하는 곳은 바로 유튜브입니다. 유튜브에 무료 효과음 배포라고 검색하시면 다양한 유튜버분들께서 배포하시는 효과음 세트가 있어요. 제가 여러 유튜버분들 것을 다운받아 봤는데 자주 쓰이는 것들은 다 거기다 보니까 서로 중복되는 것들이 엄청 많더라고요. 끌리는 유튜버분 것을 하나 골라서 다운받아서 사용하시면 되세요. 그리고 이건 나중에 편집 소스 정리편에서 다시 말씀드릴 내용이긴 한데, 이렇게 다운받은 효과음들의 이름을 본인이 알아보기 쉬운 이름으로 바꿔서 정리하시곤 하는데, 다운받으신 그대로 사용하시는 걸 추천드려요. 얼마 전에 있었던 일화인데, 제가 외주를 받고 있는 한 업체에 방문을 했어요. 그때 이제 거기 직원분들께서 어이! 이런 효과음을 40분째 찾고 있다고 혹시 아는지 여쭤보시더라고요. 그래서 그거 이름 오이실걸요? 했더니 유튜브에 검색해서 1초 만에 바로 찾을 수 있었어요. 그래서 나중에 정리편에서는 이 이름을 유지하면서 정리하는 저만의 방법까지 말씀을 드려볼게요. 그 다음에 추가로 더 다양한 효과음을 구할 수 있는 무료 사이트는 바로 일본 사이트인 효과음 랩입니다. 카테고리별로 정리도 잘 되어 있고 유튜브에 사용할 만한 효과음들이 제법 많아서 추천드려요. 제가 하나씩 재생해서 들려드리고 싶은데 소개 영상에 효과음 사용하는 걸 금지하고 있기 때문에 한번 직접 들어가셔서 들어보세요. 익숙하고 많이 들어봤던 효과음들이 정말 많을 거예요. 여기까지만 둘러보셔도 자주 쓰실 만한 효과음들은 거의 준비가 완료되셨을 거예요. 여기서 이제 종종 특수한 상황에 필요한 효과음들이 필요할 때가 있는데, 해외 사이트들은 영어로 되어 있어서 저작권을 하나하나 확인하기가 어렵고 유튜브 보관함도 효과음 쪽은 검색이 어려워서 손이 잘 안 가는데요. 그래서 저는 데이드림 사운드님 소스를 많이 이용해요. 제가 그동안 편집을 하면서 아마 가장 많이 들락거렸던 채널 같은데요. 출처 표기를 하지 않아도 되는 무료 효과음들만 선별해서 또 그거를 각 상황별로 묶어서 올려주시는 아주 대단하신 분이에요. 여러분들도 편집을 시작하시면 아마 자주 이용하게 되실 거라고 생각해요. 자, 이렇게 유튜브 소스 찾기를 총 3편에 걸쳐서 진행해봤습니다. 편집을 해보신 분들은 누구나 다 아는 걸 뭘 그렇게 장황하게 설명하냐? 라고 하실 수도 있겠지만 이것저것 막막한 초보분들께는 도움이 되었을 거라고 생각해요. 다음 컨텐츠들도 제가 드릴 수 있는 꿀팁이나 댓글로 질문 주신 내용이라든지 혹은 가볍게 편집자의 일상 같은 것들을 올려보려고 하는데요. 하나하나 천천히 업로드 해볼 테니까 앞으로도 많은 관심 부탁드리고, 오늘도 궁금하신 내용 있으시면 댓글로 남겨주세요. 영상이 도움이 되셨다면 구독, 좋아요 부탁드려요. 그럼 안녕.